ครับผมพี่น้องครับ สวัสดีครับ ไปพี่น้องผม กับบ่าวมีและยูทูบช่องอีสานบ้านข้อยเองพี่น้องผม ไปเบิ่งว่ามื้อนี้ลองแท็กติกใหม่ๆ พี่น้องผม ลองสูตรใหม่ๆ บ่าวมีบ่กองข้าว คือกองยามใดกองข้าวแตก แต่ว่าบ่เห็นโตหนูจักเทื่อ สามมื้อละ เป็นหมายใหม่ หมายอยู่สาตาแดง ก็เลยใช้วิธีบ่เอาข้าวไปอ้อยบาดนี้ เบิ่งว่ามันสิฮ้นห้วยบ่ แต่ว่าบ่าวมีคิดว่าสิพ้อมันอยู่ปากฮูแท้ เอาไปลองเบิ่งว่าแม่นบ่แม่นพี่น้องผม ไปลุย ก่อนอื่นก็ต้องไปหมายแรกข้างหนทางก่อนเนาะครับเนาะ ดิ้นพี่น้อง ดิ้น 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 ดิ้นอยู่ไส ดิ้นอยู่ไส ดิ้น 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 อุ้ย บักใหญ่พี่น้อง อุ้ย บักกิโลพี่น้องผม อุ้ย อุ้ย บ่เคยยิงหนูได้หนูตัวใหญ่ปานนี้จักเทื่อพี่น้อง บ่เคยยิงได้หนูตัวใหญ่ปานนี้จักเทื่อ อุ้ย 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 ใจสิขาด ใจสิขาดพี่น้อง เบิ่งกองหาง อุ้ย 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 ตัวนี้กิโลแน่นอนพี่น้อง ผมพูดได้บ่ บ่เคยยิงได้หนูตัวใหญ่ปานนี้จักเทื่อพี่น้องผม หนูใหญ่ หนูผู้หนูแม่ อุ้ย อุ้ย เบิ่งก่อน อุ้ย หนูเถิก หนูใหญ่ บุ้ย ตัวใหญ่เกินไปพี่น้อง เป้า เป้า บอกแล้วแผลดี ใหญ่ที่สุดในปีนี้ที่เคยยิงมา เอาไปเป็นพ่อพันธุ์ยังได้เลยนี่ รุ่นพ่อพันธุ์บ่าวมีเด้นี่ อุ้ย มันเป็นไปได้จังไดพี่น้อง มีหนูใหญ่แบบนี้อยู่อีกอยู่บ่เนี่ย สารบบนี่ใหญ่ที่สุด ใหญ่ที่สุดที่เคยยิงมาปีนี้ ใหญ่ที่สุดที่เคยยิงมาปีนี้ โอ้ย มันสิโกรธโกรธอยู่ เอาเบิ่งไฟ โอ้ย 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 บ่เคยยิงหนูใหญ่ปานนี้จักเทื่อพี่น้อง บ่เคยยิงหนูใหญ่ปานนี้จักเทื่อ ขอ ว่าอยู่กองข้าวมันเบิด คือ สูตรนี้โคตรเจ๋งพี่น้องผม สูตรนี้โคตรเจ๋ง ใหญ่ๆ ที่มันฉลาด เดี๋ยวไปเบิ่งอีก มีอีกบ่ เดี๋ยวบ่าวมีสิมาอ้อยไปอีก บ่เบิดแน่นอน เดี๋ยวบ่าวมีสิอ้อยไปอีก นี่ บ่เบิดแน่นอนหนู หมายนี่คือหมายทองคำฝังเพชรของบ่าวมี Yes yes เดี๋ยวบ่ทันได้ลงไปหมายลุ่มเด้นี่ อันนี้มันรุ่นพ่อพันธุ์ของบ่าวมีเลยนี่ เบิ่งกกหางนี่ เบิ่งกกหางพี่น้อง อันนี้มันรุ่นพ่อพันธุ์แล้ว อันนี้มันรุ่นพ่อพันธุ์ของบ่าวมี คันบ่ได้ 200 ตัวนี้ คือคันมีผู้อยากได้ คันบ่ได้ 200 บ่าวมีบ่ขาย เว้าตรงๆ เลย คันบ่ได้ 200 บ่าวมีบ่ขาย มันใหญ่อู้ฟู่โพดพี่น้อง มันใหญ่อู้ฟู่โพด โอ้ย ใหญ่เกิน คือตัวเดียวนี่จบเลย หมายนี่ แต่ว่าบ่ได้ โอ้ย ไปต่อพี่น้องผม ว้าว ว้าว จับมึงก็ได้ มีตัวใดใหญ่กว่านี้บ่ หามาใส่ หามาใส่พี่น้อง บ่าวมีว่าแม่นแมวนั่นแหล้วนี่ พุ้นนะ พุ้น พุ้นนะ จับหนังขึ้น มันสิธรรมดาบ่ หามาใส่พี่น้องผม หามาใส่ตัวนี้ ว่าแม่นแมว ว่าแม่นแมว ไป หนังหยาบเลย เดี๋ยวมาอ่อย เอาอีกพี่น้อง เอาอีก บ่ปล่อย เอาอีก เอาอีก หมายแนวนี้บอกแล้ว หมายที่คนบ่คาดคิดนี่ แล้วแผลบ่าวมีบอกเลยว่าคันแผลบ่ดีบ่เอาพร้อม แต่แผลต้องดีครับ เฮาเป็นนักล่า แผลต้องดี พุ้นน่ะ เต็มตะกร้าหน้ารถอ้ายเนี่ยพี่น้อง ไปลุยต่อข้างหน้า อย่าเสียไปไสเด้อ คันกลับมาเสียเงินตายเด้นี่ แมวใหญ่พี่น้อง ไปเฮา โอ้ย สบายใจแล้วบ่าวมี อิหยังนั่น อิหยังนั่น หนูออก หนูบ่ หนู หนูนี่แม่ โอ้ย ขี้ควายพี่น้อง บ่เอา นี่ มันต้องอพยพ หนูใหญ่มันต้องอพยพออกจากโพนนี่ นี่ คาดสิฟลุกเนาะพี่น้องเนาะ คาดนี่แหละครับ เขาว่าคาดสิฟลุก ออกมากองเขาก็ อันนี้ก็เป็นกองเขาเก่า บ่าวมีบ่อ่อย เพราะว่า บ้านนี้เพิ่นนี่เล่นบ่เข้ากองเขา แต่ว่าไปขวดอยู่น้ำสา เดี๋ยวเจอบ่าวมี นี่แหละครับ คันเฮาประสบการณ์สิสอนเฮาเองว่า เฮาสิไปกับหนูแนวใด สถานการณ์มันบังคับให้เฮาไปแนวใดแบบใด ต้องลองครับ ลองทุกสูตร แล้วสูตรนี้ได้ผล กองเขาเบิดเลย บ่ต้องไปเจียมัน มันก็สิแล่นนำหากองเขาเก่าบาดนี่กะ พ้อไฟหนูใหญ่ๆ มันสิเบิ่งกอง มันสิเบิ่งไฟเฮาเซยอยู่ เล็งหน้าผากมันดีๆ ตึกมันโลดเด้อพี่น้อง กวดมันอาจสิอยู่จั่งซี้ แต่เก่าหนูอยู่สานี่สิ ตาเหลี่ยมเมาๆ อยู่นำโกนเด้ โอ้ เข้ากองเขาอีกแล้ว กองเขาแตกมุนอุ้ยปุ้ย แต่ว่ามันบ่ยอมออกจากป่านี่ นี่ บ่ยอมออกจากป่านี่พี่น้อง มันหมุนอย่างเดียว บ่เป็นหยัง บ่เป็นหยัง กองนี่แฮงแตกแล้วก็ขวดใส่เลยพี่น้อง เว้ย เดี๋ยวพาไปเบิ่ง มันอยู่ในโกนไม้ มันอยู่เหง้าไม้พี่น้อง พุ้นน่ะ โอ้โห เป็นตาตัวใหญ่อยู่เด้ บ่ไม่เห็นซื่อๆ บ่ อ๋อ บ่ไม่เห็นซื่อๆ พี่น้อง นี่กองเขา นี่กองเขาแตกอยู่ พี่ มันกวดมาใหม่ๆ พี่ พี่ กวดมาใหม่ๆ พี่ กวดขึ้น กวดขึ้นนี่ กองเขาแตก อยู่ในโกน โอ้ ได้ยากพี่น้องหนูตัวนี้ เพราะมันอยู่ในเหง้าไม้นี่ นี่ มันอยู่ในเหง้าไม้นี่พี่น้อง ได้ยาก นี่เหง้าไม้ บ้านพี่ มันขวดเขาพี่ ฉลาดหลักแหลมคักว่าพี่ พี่ฮู้ขวด พี่เบิ่งเอาดิน พี่น้องผม แต่ว่าก็บ่เกินบ่าวมีครับ ตัวนี้บ่าวมีการันตี 100 เปอร์เซ็นต์ ตายย้อนบ่าวมี ให้มันเก่งอยู่นี่ละ ไป อย่างน้อยๆ เฮามีอีกสองตัวเนาะครับเนาะ ไม้นี่ แจ้งแล้ว โอ้ย ได้ตัวเดียวคุ้ม ไปไม้สุดท้ายกันเฮา ยังมีอีกติ บ่าวมี ยิงหนูบ่ต้องใส่กองเขาเก่า เอ้ย กองเขาใหม่ มา พี่น้องมาเบิ่งกันว่า หนูตัวนี้สิหนักที่สุดเท่าที่บ่าวมีได้ยิงมาบ่ มาเบิ่งกันเด้อครับเด้อ มาเบิ่งกัน เอา เดี๋ยวเอาไปชั่งให้เบิ่งเห็นๆ บ่าวมีว่าต้องได้กิโลกว่า เพราะว่ามันเป็นหนูพ่อพันธุ์ คันเว้าพื้นว่า คันเป็นหนูธรรมชาติเนาะครับเนาะ เนี่ย อ่ะ เข้าไป ให้พี่น้องเห็นๆ กันเลย อู้ เดี๋ยว ไป เอาไปขอชั่ง เอาไปขอชั่งเนาะครับเนาะ ไปพี่น้องผม ไปกัน ขออนุญาตครับ ขอชั่งหนูแน่ได้บ่ครับ ครับ ผมบ่เซ็นแล้วนะครับ มื้อนี้ครับ ถึงบ่พี่น้อง ถึงบ่ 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 โอ้ย ถึงอีหลี ถึงกิโลอีหลีพี่น้อง บ่าวมีย่านบ่ถึง เบิ่งเอาเด้อครับเด้อ หนูตัวกิโลพี่น้องผม คันแม่นหนูฟาร์มเขาขาย 200 ตัวนี้ คิดเบิ่งว่าสิให้บ่าวมีจักบาทกะ ไผสิเอากะ ไผสิเอาทักมา แชทมา สิคั่วส่งให้ กิโลเป๊ะๆ เด้อครับเด้อ เอา ปะสิบ่เสียกัน เอาเบิ่งใหม่ ถึงบ่พี่น้อง ถึงบ่ ถึงพอดี สุดยอดพี่น้องผม สุดยอด เอาพี่น้องผมขอบคุณทุกไลค์ทุกซับทุกการติดการตาม แล้วก็ขอบคุณมหานำด้วยครับเด้อ เจ้าของร้านค้าที่อำนวยสถานที่ อำนวยเครื่องสร้างให้ ขอบคุณครับ สวัสดีครับ yes วู้ สุดยอดพี่น้องผม ดีใจ ดีใจ ยิงหนูได้บักกิโล เจอกันพี่น้องผม ขอบคุณครับ สวัสดีครับ